빼라 힘. 고기 살짝 들고 힘 쭉 빼고 있어요. 기름기가 많네. 얼굴이 있는데 여기까지 내려오나? 힘을 계속 주고 있노. 아, 이 카메라 찍는다고 진짜. 근데 저는 뭐 의식이긴 하네요. 아이 힘 빼라 진짜. 아, 지금 그게 중요한 게 아니라고. 니 안 나온다. 많이 나온다. 힘을 빡 주고 있더라고요. 그게 중요한 게 아니라니까. 이 전사 잘 찍어야지. 맨날 운동도 하고 온가. 야, 힘 주는 거는 아니 힘 안 줘도 그냥 완전 빼고 있어요. 그래 그냥 탁 빼고 있어라. 아, 전사 찍는데 힘 주고 있노. 저도 힘 풀고. 네. 릴렉스. 오케이, 됐어. 오케이, 됐다. 이거 여기까지. 됐다. 된 거 같은데. 조금이 아니라 많이 아프겠다. 맞나? 근데 나는 매그넘이 더 아프더라. 사람마다 다르다. 내처럼 피부 그냥 쓰레기면 매그넘이 아프고, 니처럼 피부 개쓰레기면 농담 못다. 나 라이면 참겠는데, 매그넘은 못 참겠다. 이게 더 훨씬 나아요. 그래? 라이는 어떻게든 참겠는데, 매그넘은 왜 이렇게 아픈지 모르겠다. 카메라 앞에서 이거 할 말은 아닌데, 항상 하고 난 직후는 괜찮거든요. 근데 다 하고 이제 사진 찍고 사진 보면 하고 난 직후는 좀 마음에 들어서 집에 가서 보잖아. 그냥 그리고 힐드 끝나고 딱 보면 더 남 거는 다 잘해 보이고 내 거는 못해 보이고. 칼도 이제 끼워서 그걸로 하자. 뿌리 있는 그런 해골 스컬로 해가지고 뿌리랑 이렇게 연결해버리고 이 텍스처 비슷하니까 이거랑 이렇게 좀 과감하게. 물론 좀 세월이 가면 이렇게 다 되고 가슴이 터질 듯한 그리운 마음이 잊혀지는 그때 하자.